హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నా. ఈరోజు ఒక వీడియో పెట్టాను, జాగ్రత్తగా అబ్జర్వ్ చేయండి. పచ్చటి చెట్టు మధ్య ఒక పిట్ట గూడు కట్టుకుంది. ఆ గూడులో ఎంత మంచిగా ప్రశాంతంగా ఏసీ పెట్టుకొని పడుకున్నట్టు పడుకుంది. అది ప్రశాంతంగా ఇంత వేడి 40-45 డిగ్రీస్లో కూడా అది ఒక ఏసీ లాగా ఉంది. అక్కడ చల్లగా దానికి హాయిగా మంచిగా పడుకుంది పిట్ట గూడు కట్టుకొని. అందుకే పిట్టల్ని కొట్టకండి పాపం. వీలైనంత వరకు వాటికి హెల్ప్ చేయడానికి ప్రయత్నించండి. ఓకే బాయ్ ఫ్రెండ్స్, మీరు కూడా ఇలాంటి ప్రయత్నాలు చేయండి, పిట్టలకి హెల్ప్ చేయండి.